কিতা নাই। আমার দোকানর তারিয়া যেলা খালি করছইন, বুরু মিয়ায় পকেট থাকি অলা খালি করি টেকা লইয়া আইবা। অত সুজা নায় বুরু মিয়ার টেকা মারি দিতা। ওই, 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 ওই। আমারে হিকাইলাও, আমারে হিকাইলাও। তে আর আমার কাম কাজ করা কুন্তা লাগতো নায়, বুঝছো নি? খালি ব্যাগ ভরিয়া বাজার লইয়া আইমু আর খাইমু। ব্যাগ ভরিয়া বাজার লইয়া আইমু আর খাইমু। হুনছি মানষে কইছইন, যার গেছে পাওনা দাওনা, তারে মুলায়িম ভাবে, সুন্দর ভাবে তার লগে ব্যবহার করলে টেকা দিব, খারাপ ব্যবহার করলে দিত নায়। আইজ দেখি তার লগে সুন্দর ব্যবহার করিয়া টেকাটা উগাইতাম পারি নি। ও কমরুদ্দিন ভাই, কমরুদ্দিন ভাই। হাসানি, এরে, চিন্তা করিও না। মকতছরও বড় অইগেলে নায় নি, তাইনও বিদেশ যাইবা, দোয়া করিও। অলি ভাই, এরে, ইতা করলে অইতো নায়। ফুড়ি কিন্তু তুমার বাড়িত দিলাইতাম, তুমার ফুয়ার বউ হিসাবে। আমি বুঝলাম না নি কুন্তা, মনে করছো বাকি খাইয়া আমি তুমার কাছে দুর্বল? না, দুর্বল নায়। এরে, আতর আলী বিদেশ থাকি আইতে না আইতেউ ফুড়ি পিছে লাগাই দিলে। ওই, ওই, সাক্ষী খালি তুই কেনে? ই দেশরে সাক্ষী করিয়া আমার ফুড়ির বিয়া দিমু, আমার ফুড়ির বিয়ার মাত চলের। তুই কিতা দেখছস? আরো গাঁওর মানষে আরো কত কিছু দেখছে। তুই হিবায় খাইজ্জাইস না, আমার লগে খাইজ্জা। এখন তুই চাইরে ঘুরাইয়া পেচাইয়া বুরু মিয়ার বাঁশ বুরু মিয়ার বায়দি হারাই দিতে, পারতে নায়, পারতে নায়। এক সপ্তার ভিতরে টেকা দিবি। আমার দোকানো তারিয়া খালি, একটা কুন্তা নাই। তে যাও, তুমি যখন বাজিয়ে কই দিছো, তে আর আমি প্রকাশ করিলিমু। ও বাজি, প্রকাশ করার বাদে কিতা কথা অখান থাকো। দেখরায় নি হালত, ফুয়ারে দিয়া মিছা মাত মাতাইলার। এ ডাক দে, এ ডাক দে, তোর বাপরে ডাক দে, না ছিড়িলিমু। ও বাজি, ডাক দে। বাজি, মারিলা আমারে। খবরদার, আমার ফুয়ারে ছাড়ি দেও। বাকি দিলেও টেকা, না দিলেও টেকা। না দিলে দেখবায় কত বদনাম কর। আমার দোকানো মালর ডেট নাই, কিতা নাই, কিতি নাই। আর দিলায় যদি, তে দেখবায় সিটে কাটে আর আর না। তারিয়া খালি অই গেছে আমার। হায় রে হায়, ওলাও বাকি কুরো হকল লইয়া গেছে। কিতা বা? কিতা অইছে? কার লগে চিল্লাও? আমার কপাল আর তুমার নসিব রে ভাই। অখানর লগে মাতরাম, বুঝছো না নি? দোকান খালি, দোকান খালি। বাকি কুর হকলে, বুঝছো না নি, আমার দোকানটারে খালি করিলিছইন, বুঝছো না নি? দুঃখ কইবার জাগা নাই। অউ একলা একলা বকরাম রে ভাই। আর টেকা, টেকা যেগুর গেছে পাইতাম, আমারে দেখলে হবায় যায়, আমারে দেখলে হবায় যায়, লুকালুকি করইন, বুঝছো না নি? অউ খিজালতির মাঝে আমি আছি, বুঝছো না নি? ইতা এক ধরনর মানষর অভ্যাস, টেকা পকেটো থাকলেও তারা বাকি করে। বুরু মিয়া নিস্তার দিতা নায়। আমার দোকানর তারিয়া যেলা খালি করছইন, বুরু মিয়ায় পকেট থাকি অলা খালি করি টেকা লইয়া আইবা। অত সুজা নায় বুরু মিয়ার টেকা মারি দিতা। আমি ইতা বাকি টাকির মাঝে না রে ভাই, আমার ফুয়া সৌদি আরব তনে আইছে। তুমারে কইরাম না রে বা অলি ভাই, বুঝছো না নি? তুমি যে কুনু সময় আনিও, খাইও, বুঝছো না নি? কইরাম কমরুদ্দিনর কথা, এরে যে আমি ধরমু, ধরলে ছাড়তাম নায়, বুঝছো না নি? ও চাচা, তানরে বাড়িত গেলে পাইন না নি? পাইতাম কই থাকি, পাইতাম কই থাকি? পাইতা কিলান? হরি হরি থাকে, এরলাগি তো বাকি বাকি থাকলে পাইবা কিলান? পাইমু কিলা? হে আমারে দেখিয়া হুচ্চুরি লুকাই যায়, হুচ্চুরি নাই অই যায়। অউ দেখি অউ নাই, অউ তেমনে তেলেসমাতি করের আমারে লইয়া। ওই বা চাচা, বাকি কুর অকলর একটা অভ্যাসও, তারা খালি হরি হরি থাকে। আর কমরুদ্দিন, কমরুদ্দিন তো এমনেউ হরি হরি থাকে। হরিয়া যাইবা কই? গর্দনাত ধরমু, আর গর্দনাত ধরিয়া উঠান মারি লইয়া যাইমু। তারিয়া খালি দেখাইমু, টেকা দিলাইতা। ওরে ও ভাই, যাওগি তার বাড়িত, গেলে পাইলিতে পারো। ও ফুয়া আইছে বিদেশ তনে, থুড়া বালা মন্দ বাজার হাট করতাম, ও যাইরাম গি বাজারো। ওই, ওই, বাজারোউ যাওগি। আমার দোকান তো খালি, তারিয়াত কুন্তা নাই, না কইলাম অনে, আমার দোকান থাকি তুমি বাজার করিলিতায়। এরলাগি তো বাজারো যাইয়ার, তুমার দোকানো কুন্তা নাই দেখিয়া, তে যাইগি বাজারো। ওই, যাও। আচ্ছা, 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 ঠিক আছে, পরে দেখা অইবো নে। ও, দেখা অইবো। ইস রে, ফুয়া বিদেশি, আর বিদেশি ফুয়া টেকা এমনে করকরি নোট নিয়া দিয়া আইবো অইন্য দোকানো। আমার দোকানো তো মাল নাই, আর নাই তো করকরি টেকা ইতা লইতাম পারলাম অনে। এ বেটা আবার বাকি করে না, বাকি কুর। এই বাকি কুর কমরুদ্দিনরে ধরিয়া আমি যাত্রা মারি আমার টেকা লইতাম অইবো। ও ভাইসাব, বিদেশ কিলা বা দেখতে? বিদেশ কিলা দেখতে? বিদেশ আমরার দেশ থাকি সুন্দর নায়, ইটা আমরার মনে হয়। কিন্তু আসলে বিদেশ যে সিস্টেমে চলে, বিদেশ যে নিয়মর ভিতরে চলে, ইটা আবার আমরার দেশর সব জাগাত নায়। মনে কর বিদেশর রাস্তা আমরার দেশর লাখান নায়। যে কুনু মানুষ হঠাৎ করি রাস্তার মাঝখানেদি দৌড় দিতো নায়। ট্রাফিক বাত্তি দেখবো, সিগন্যাল বাত্তি দেখবো, তার বাদে যাইবো। হাছানি, আর আমরার দেশো তো রে বাবাই আখতা রাস্তার মাঝখানেদি উঠিয়া মারি দিন দৌড়। এইসব কারণেই তো দুর্ঘটনাগুলা ঘটে। আসলে মূল কথা অইলো যে যেখান দিয়া চলার কথা, ইখান দিয়া চলে না। যার চলার কথা ফুটপাতো, হে চলে রাস্তার মাঝেদি। যার চলার কথা রাস্তার মাঝেদি, হে চলে ফুটপাতেদি। মোটেও ইটা ঠিক নায়। এই জিনিসটার সঠিক সমাধান দেখতে অইলে বিদেশ যাওয়া লাগবো। বিদেশ না গেলে মাইনষর চউখ খুলে না। ও ভাইসাব, আমরার দেশ তো কত সুন্দর, তে মানুষে নিয়ম মানিয়া চলে না কেনে? অভ্যাস রে বইন, অভ্যাস। ছোটবেলা থাকি যেটা অভ্যাসে পরিণত করবায়, ওভাবেউ চলবায়। এরে, তুই কিন্তু বালা করি লেখাপড়া করবে, তোরেও বিদেশ নিমু। ও ভাইসাব, আমি বিদেশ গিয়া কিতা করতাম? আল্লাহ মাবুদ, তুই বিদেশ গিয়া করতে মানে? উচ্চ শিক্ষার লাগি যাইতে, তুই তো লেখাপড়ার লাগি যাইতে, আমার লাখান তো কামো যাইতে না। আর একটা কথা, ভিসা একটা ম্যানেজ করছি, দেখি ফুরুতরে নেওয়া কি যায়। ওরে বা ভাইসাব, ফুরুতর তো কেউ নাই দুনিয়াত, তারে যদি বিদেশ নেও, আল্লাও খুশি অইবা। ওরে বইন, ঠিকউ কইছস। আমি তো চাই খালি ফুরুত নায়, আরো মাইনষর সহযোগিতা করতাম, আরো মাইনষর উপকার করতাম, কিন্তু সাধ আছে, সাধ্য নাই রে বইন। আচ্ছা ভাইসাব, বিদেশ থাকি তো আইলা, বিয়াও করতায় না নি? করতাম না কেনে, অবশ্যই করমু, কিন্তু এই সিদ্ধান্তটা আব্বায় দিবা, তুই পণ্ডিতি করিস না। যা ভাত লগে। এরে রোজ, আমারে তুমি এখান কথা কও চাই। অউ যে তুমি ব্যাগ ভরি ভরি বাজার লইয়া আও, তুমি টেকা পাও কই? তুমি তো কুনু কাম করো না। ও বাবা, তুমি অখন বুঝতায় নায়, এখনো তুমার বুঝ অইছে না, বুঝছো নি? ব্রেইন থাকলে টেকা পয়সা লাগে না, ব্রেইন খাটাইয়া সবতাউ করা যায়। তুমারে আমি শিখাইমু, বয়সটা অউক, বুঝটা অউক, বুঝছো নি বাবা? ওই, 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 আমারে হিকাইলাও, আমারে হিকাইলাও। তে আর আমার কাম কাজ করা কুন্তা লাগতো নায়, বুঝছো নি? খালি ব্যাগ ভরিয়া বাজার লইয়া আইমু আর খাইমু, ব্যাগ ভরিয়া বাজার লইয়া আইমু আর খাইমু। বাকি মুখ আর অউ বুদ্ধি মাথার। বুদ্ধি যতদিন থাকবো, অগু তোর পুঞ্জি, অগু খাটাইবে, দেখবে হকলতা তোর করাইছ। এরে ও বাজি, আমার তো মুখও আছে, বুদ্ধিও আছে, অইলে রে বাজি, আমি প্রকাশ করি না। অউ তো, অউ তো প্রকাশ করার সময় আছে রে। তে যাও, তুমি যখন বাজিয়ে কই দিছো, তে আর আমি প্রকাশ করিলিমু। ও বাজি, প্রকাশ করার বাদে কিতা কথা অখান থাকো। সময় আইলে বাবায় বুঝাইয়া দিবো নে কিলা প্রকাশ করতে। ও কমরুদ্দিন, ও বাকিকুরের বাকিকুর, ও বা, ও কুরচাই লাগা। সমস্যা আছে। বারোই যা রে বা, দেখো চাইন এবলা। বাকি দিয়া বিপদো পড়লাম, অখন বুরু মিয়ার জুতা খাই গেছে, খালি আটতে আটতে। সমস্যা কিতা বা? বেটা ইয়া গলা ফাটাইয়া ডাকের। যাইবা? যাইবা। আমার কথাখান হুনিয়া যাও। আমি কিতা কই বাবায়, বুঝছো নি? এরে, গিয়া কইবায়, বাবা ঘরো নাই। ও বাবা, তুমার বুদ্ধি প্রকাশ করার সময় আইছে। গিয়া কইবায় বুরু মিয়ারে, বাবা ঘরো নাই। এরে বাবা, ও মিছা মাততা কেনে, আমি কোথায় দিবি? যেখান কইছি বাবায় অখান করবায়। যাও। আমি মিছা মাততাম না বাবা, কও তো আমি। বেদিশারে লইয়া বিপদো পড়লাম। তুমি যাও কি? না, তুমি গিয়া কইবায়, বাবা ঘরো নাই। আচ্ছা। যাও। ওই যা, বাবা ঘরো নাই। বাবা ঘরো নাই। বাবা ঘরো নাই। হুনছি মানষে কইছইন, যার গেছে পাওনা দেওনা, তারে মুলায়িন ভাবে, সুন্দর ভাবে তার লগে ব্যবহার করলে টেকা দিবো, খারাপ ব্যবহার করলে দিতো নায়। আইজ দেখি তার লগে সুন্দর ব্যবহার করিয়া টেকাটা উগাইতাম পারি নি। ও কমরুদ্দিন ভাই, কমরুদ্দিন ভাই, কমরুদ্দিন ভাই। এরে ও সাজি, খালি আমার বাজিরে ডাকরায় না, আমারেও ডাকরায়। তোর বাজিরে ডাকরাম, তোরে নায় রে পুত, তোর বাজি কই? আমার বাজি কইছিল না নি? আমার বাজি ঘরো নাই। হ্যাঁ? তোর বাজি কইছইন, তোর বাজি ঘরো নাই? দেখো কুনানো খাউজার, দেখো কুনানো খাউজার, তোর বাজি অলা বেইমান নি বে। এরে বা সাজি, তুমি খালি জানলি করো কেনে? আমার বাজিও কইছইন না নি? আমার বাজি ঘরো নাই। আমিও তো ঘরো নাই বা। আর দূর বেবাট কুনানোর। দেখো, চাইছলাম একটু সুন্দর ভাবে, ব্যবহার ভালা ভাবে তোর বাপরে ডাকতাম, দিল না ডাকতে তোর বাপে। এখন আমি দেখলাম তোর বাপর লগে আমি খারাপ ব্যবহার করা লাগবো, বুঝছত না নি? এই, তোর বাপর লগে খারাপ ব্যবহার করার আগে তোর বাপরে ক আইতো, আইতো ক। এরে বা সাজি, আমি তুমারে পয়লা কইলাম রে বা, তাইন ঘরো নাই, আমার বাজিয়ে কইছইন, তে আর চিল্লাইরায় কেনে? দেখরায় নি হালত, ফুয়ারে দিয়া মিছা মাত মাতাইলো আর, এই ডাক দে। হ্যাঁ? অত বড় সাহস, আমার ফুয়ারে ধরিলিছে। এ ডাক দে, তোর বাপরে ডাক দে, না ছিড়িলিমু। ও বাজি, ডাক দে। বাজি, বাজি, মারিলা রে আমারে। খবরদার, আমার ফুয়ারে ছাড়ি দেও। এই নাহুমা, নাহুমা, তুই তোর ফুয়ারে দিন কইলে হয়তো তুই বাড়িত নাই, এখন ঘর থাকি বারই আইলে কেনে? ধরছি না নি? এরে, আমার টেকা দে, আমার টেকা দে, উঙ্গা বাকিকুরর ঘরো বাকিকুর, আমার তারিয়া খালি দোকানো কুন্তা রইছে না, টেকা দিলা না, পাওয়ায় টেকা লইলিমু। ও, অখান নি, অউ বিষয়ে তুমি আইছো নি? আমার ফুয়ারে কইছি, গিয়া কও আমি আইরাম। হে আইয়া কিতা কইছে? তুমারে কইছে আমি ঘরো নাই। আসলে বেক্কল ফুয়া তো, এর লাগি। যাই হোক, এরে, ভাই, তুমি আইছো বাড়িত, আমি কিন্তু যাইতাম আছলাম তুমার গেছে। টেকা আমার পকেটো আছিল, অউ 3 দিন আগে তার বেমার পড়ছে, ডাক্তারো লইয়া গিয়া খরচ করিলিছি, বুঝছো নি? অখন আমার চেকটা আইছে, আইছে, খালি ব্যাংকো যাইতাম আর আইতাম আর তুমার টেকাটা যাইতাম। সময় দেও আমারে একটু। ও আজি, আমি বেমার? হেই! বেক্কলর বেক্কল। অউ দেখি ডাক্তারো লইয়া। এরে ভাই, এরে, একটা সপ্তাহ সময় দেও আমারে। আরো একটা সপ্তাহ। চেকটা আইছে আমার, খালি ভাঙ্গাইতাম, বুঝছো নি? অখন তো বুরু মিয়ার মাথা ঠান্ডা, একটু ঠান্ডা বিরাজ করের বুরু মিয়ার মাথার মাঝে। যখন এক সপ্তাহ কইছো, একটা বিবেক আছে না নি? অতদিন যখন গেছেগি, তে এক সপ্তাহ বেচারি যাইবোগি। এক সপ্তাহ টাইম দিয়া গেলাম, তুই সাক্ষী রইলে তোর বাপরে যে আমি টাইম দিয়া গেলাম। এই এক সপ্তাহ, এক সপ্তাহর ভিতরে বুরু মিয়ার টেকা দিবায়, আর নায় বুরু মিয়ার বাঁশ হারাইমু এবারে ঠেলাইয়া ঠেলাইয়া। না, বাঁশ হারানি লাগতো না, আইরাম আমি। এরে বাজি, অখন আমি ভালা করি বুঝরাম, ব্যাগ ভরি ভরি বাজার কই থাকি আনো। দেখলে কিতা অইছে? হ্যাঁ, বাজার তো আনরাম, দিমু তো টেকা, আমি কিতা মারিয়া খাইলিমু নি? এরে বাজি, আমি না একটু আয়নাধারা বাড়িত গিয়া। এরে, আতর আলী ভাইসাব আইছইন বিদেশ থাকি, তানরে একটু দেখি আই, বুঝছো নি? হায় রে কমরুদ্দিন, ফুয়া এগু পাইলে, তাও বেদিশা। হ্যাঁ, ফুয়ারে দি চাইছলাম কাম করাইতাম, কিন্তু পারতাম না। ও বেটি মাই, স্কুলো তুমার লেখাপড়া ঠিক মতো চলের নি? অয় গো আম্মা, আমার পড়াশোনা ভালাউ চলের। আইচ্ছা গো আম্মা, তুমারে একটা কথা কই, মানষে ব্যবসা বাণিজ্য করিয়া উন্নতি করের, আর আমার বাপে এমন ব্যবসা করইন, খালি দিন যত যার তলেদি নামরা। ইতা আমি কিতা কইতাম গো মাই, তোর বাপরে জিকাইস। আব্বারে জিগাইতাম কিতা? আব্বার সামনে তো সুন্দর করি মাতাও যায় না এক কথা, সেং করি উঠইন তাইন। ওই গো মাই, ইখান তোর বাপর খাইছলত। ওই, ওই, তোর বাপর খাইছলত। আমার খাইছলত খুব খারাপ। আমি যে মানষরে বাকি দেই, বাকি তুলাত যাই মানষর গেছে টেকা পাইতাম, অখানো গেলে গিয়াও আমি বালা নায়, আমি খারাপ। বাকিগুর অকলে আমারে শান্তি দিরা না, অশান্তির মাঝে আমি আছি। ইখান তো তুমরা বুঝরায় না, তুমরা তো খাইরায় আর থাকরায় আর ঘুমাইরায় আর নাজার গীত গাইরায়। ও আব্বা, তুমি কেনেও বা বাকি দেও মানষরে, আবার কেনেও বা চিল্লাও? ইখান তুই বুঝতে নায় গো মাই, ইখান অইলো আমরার দেশর অভ্যাস, বুঝছো না নি? অউ বাকি যে দেই, বুঝছো না নি? পুরানগুন তুলার লাগি নয়াগুন দেই, পুরানগুনও নাই, নয়াগুনও নাই, বুঝছো না নি? অউ দৌড়াদৌড়ি করি, আর বাকিগুর অকলর যন্ত্রণায়, বুঝছো না নি? আমি জ্বালা ফালা অইযাই, বুঝছো না নি? বাকি দেও কিতার লাগি বুঝি না নি? মানষর বাড়িয়ে বাড়িয়ে যাইতায় আর বেটিন দেখতায়। যাগো, 144 টেকা জারি করিলাম অনে, পারি না, পারি না, খালি পুরানগুন তুলার লাগি নয়া বাকি দেওয়া লাগে। আর যুদি অখন দোকান খাড়া করতাম পারি, তে কিন্তু দোকানো লেখিয়া তুমি বড় করি, বুঝছো না নি? আইজ নগদ কাইল বাকি। ও ঠিক আছে আব্বা, অটাও করিও। আইচ্ছা আব্বা, বাকি খাইয়া যেরা টেকা দেয় না, এরার কিতা শরম লজ্জা নাই নি? এরে, আগে দোকানো লেখিয়া থইছলাম, বাকি চাইয়া লজ্জা দিবেন না, ইখান ফাড়িয়া ফালাই দিছি। দেখি ইতা লজ্জা শরম কুন্তা নাই, বুঝছো না নি? তবে অখন বাকি দিলে, বুঝছো না নি, ফাড়া মারি টেকা লইমু, আর ই ভুল করতাম নায়। আসলে আব্বা কিতা কইতাম, কিছু মানুষর বাকি খাইতে খাইতে অভ্যাসে পরিণত অইগেছে। এরে হুনলাম, অলি মিয়ার ফুয়া বেলে আতর আলী বিদেশ থাকি আইছে। ওই, ওই, আমার লগে অলি মিয়ার দেখা অইছিল, হেও কইছে, বুঝছো না নি, আতর আলী দেশো আইছে, অখানও আমিও হুনলাম। এরে খালি হুনলে অইতো না, তুমার লগে মাত আছে, ঘরো আও। ওই, ওই, আমারও মাত আছে, বুঝছো না নি? তুমার লগে আমার মাত আছে, ও ভাই, আও। বিষয় কিতা? আব্বায় আমার কান্দা থাকি আম্মারে নিয়া কিতা এমন মাতরা? ধুর, আমার ইতা না। এরে ভাই না, আতর আলী ভাইসাব কই? অতদিন বাদে ভাইসাব আইছইন বিদেশ থাকি দেশো। অউ গেছইন গাঁওর মানুষর লগে দেখা করাত। হাছা নি? এরে, চিন্তা করিও না। মকতছরও বড় অইগেলে নায় নি, তাইনও বিদেশ যাইবা। দোয়া করিও। অয়, অয়, তুমি বড় অইলে বিদেশ যাইবায়। এরে, অয় না, আমারে এখান হাছা করি কথা কও চাই। আমি কুন তারিখ, কুন ডেটে বড় অইমু, অউ কথাখান একটু পরিষ্কার করি আমারে কও চাই। ও মকতছর ভাই, তুমি কুন তারিখে কুন ডেটে বড় অইবায়, ইখান আমি কিলা কইমু? ও, পারতে নায়, নায় নি? তা আমি দেখমু নে, কুন তারিখে কুন ডেটে আমি বড় অইতাম পারমু। ইয়া আল্লাহ, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও বাজি, তুমি দেখিবা, আমার বাজির লাখান ব্যাগ ভরিয়া বাজার লইয়া আইছো। এরে, দোকান বাকি নি? এ মকতছর, চাচায় কিতা দোকান বাকি আনতা কেনে? চাচারে কিতা আল্লায় কম দিছইন নি? এরে বাজি, আমার বাজিও নায় নি। অউ অলা, অউ অলা ব্যাগ ভরিয়া বাজার লইয়া আইন। অইলে বাকি, দোকান বাকি। এরে, আইজ নানি, অউ দোকানদার বুরুচ্চা নানি, আমরার বাড়িত গেছে। গিয়া নানি আমার বাজিরে যে কুদানি কুদাইয়া গেছে বেটায়, বুঝছো নি? ই কিতা কও? হাছা নি? তোর বাপর ই খাইছলত গেল না রে, সারা জীবন বাকি খাইয়া খাইয়া গেল। ও আব্বা, হক্কল মানুষ তো আর সমান নায়, যে যেলা চলিয়া শান্তি পায়, অলা চলো। অয়, অয়। এরে বাবাজি, আমার বাজিয়ে নানি, দোকান থাকি বেটায় ব্যাগ ভরিয়া বাজার আনবা, কততা আনবা। অইলে আমার লাগি দুইটা লেমন জুস, অউ দুইটা লেমন জুস বেটায় আনইন না। কইলেও খালি কুদাইবা, বুঝছো নি? তাইন লইয়া আইবা অউ লই মরিচ, ডাইল, রসুন, পিয়াজ, অতা। অইছে রে বাবা, তোর লিস্ট বন্ধ কর। তোরে লেমন জুস আমি আনিয়া দিমুনে। ও বেটি আয়না, এ বেটি চা বওয়া বাবার লাগি। আচ্ছা আব্বা, আমি চা বানাইরাম। এরে মখতসর ভাই, তুমিও আইও, খাইয়া যাইবা। এরে, খালি চা না, মিঠা বিস্কুট নাই, মিঠা বিস্কুট। আচ্ছা। খাইছি না, বহুত দিন ধরি মিঠা বিস্কুট। তে, আয়। ওই, ওই। দেখরায় নি আল্লাহ। এ ও আল্লাহ। আমারে অউ চাচির লাখান এগু বাজি দিলায় না। দিলায় তে এগু বাকিকুর। বুঝছো নি? খালি বাকি খায়। তোর কিতা কথা অখান ক, আমারও কথা আছে। আমার কথা অইলো কিতা জানো নি, ফুড়ি বুঝন বড় অইছে, বিয়া শাদি দিতা না নি, কেন তুমার মাথাত চিন্তা নাই নি? আছে, ই চিন্তা আমার মাথাত আছে, ফুড়ি শিয়ান অইছে, কিন্তু আমি তো আরো চিন্তাত আছি। গাঁওর মানষে বুঝছো তা নি বাকি নিয়া, বাকিকুর অকলে বুঝছো তা নি আমারে খালি করিলিছইন। আগে অগুন তুলতাম অইবো, তার বাদে আমি বিয়ার চিন্তা হারাইমু মাথাত। খালি টেকার কথা চিন্তা করলে অইতো নায়, ফুড়ির কথাও চিন্তা করতে অইবায়। আমি বেবুঝ, আমি কুন্তা বুঝি না। আচ্ছা, কও চাইন, অখন কিতা চিন্তা করতাম, অখানতা কও চাইন। এরে, কইছলাম অলি ভাইর ফুয়া আতর আলী দেশো আইছে বিদেশ থাকি, ফুড়িগুতারে দিলাইলে তো বালা আছিল, ফুড়ি সুখে থাকবো। ওই, ওই, তুই তো ইখান ঠিক কথা কইছত, ইখান তো খারাপ নায়। এ আতর আলী বিদেশি, অলির ফুয়া, চিন্তা করা যায়, চিন্তা করা যায়। মাততায় কিতা কও, মাতিলাইতায় দুই একর ভিতরে। বিদেশি দামান্দর লাগি কইন্যাইন্তর অভাব আছে নি? ওই, ওই, ইখান আবার ঠিক কথা কইছো। বিদেশি দামান, মানষে টানিলিবা এমনে, এমনে টানিলিবা। না, না, আইজু, আইজু আমি অলির লগে মাতিলিতাম অইবো। ই মাত আমি বাকি রাখতাম নায়। বেটারে বালা করি বুঝাইও, যাতে ফুড়িগুতা বিয়া দিলাইতাম পারি। ওই, ওই, আমি বুঝাইমু বেটারে যে বাটে ফুড়ি দিলাইতাম। আমার লগে আয়, আমার চাইরটা মাত দে আগে, তার বাদে অলির গেছে যাই। হায় রে দেশ, দেশো থাকতে আমরা দেশর মূল্য বুঝি না। বিদেশ গেলেগি দেশর লাগি কতখান টান টানি। আতর আলী ভাই, বালা আছো নি তুমি? অয়, অয়, বালা আছি। কিতা কররায়? তুমি বালা আছো নি? ভাই, আমি বালা আছি। আচ্ছা, ও আতর আলী ভাই, অতদিন বাদে বিদেশ থাকি দেশো আইলা, দেশো আইয়া তুমার কিলা লাগের? আর কিলা লাগতো? দেশরে বরাবরই বালা লাগে। আসলে যারা বিদেশ থাকে, তারা বুঝে দেশর লাগি কত মায়া, কত টান থাকে। ইখান বুঝি আতর আলী ভাই, কেউ বিনা দুঃখে তো আর বিদেশ যায় না। ও, ইখান অবশ্য ঠিক কইছো। কেউ একান্ত বিপদো না পড়লে দেশ থইয়া কেউ বিদেশ যাইতো চায় না। কেউ চায় নি তার পরিবার পরিজন দেশো থইয়া একলা বসবাস করতো আরক দেশো? আচ্ছা আতর আলী ভাই, তুমি যে বিদেশ আছলায়, বিদেশ থাকতে কিতা দেশর মানষর কথা মনো অইতো না নি তুমার? বিশেষ করি আমার কথা। কেনে মনো পড়তো না? প্রতিটা বিদেশি মানষর তার পরিবার পরিজন দেশর কথা মনো করে। যত সময় কামো থাকে হয়তো মনো করতো পারে না। তুমার কথা সব সময় আমার মনো আছে। এরে, মায়রুন, তুমি সময় করি আমরার বাড়িত আইও, বইয়া মাতবায়নে, আয়না তো বাড়িত আছে। আচ্ছা, সময় করি আইমুনে। অখন যাইগি, দেরি অই যায়। আচ্ছা, ঠিক আছে, যাও। তাইরে যেলা দেশো থইয়া গেছলাম, ঠিক অলাউ রইছে, এক বিন্দিও বদলিছে না। অলি ভাই, এরে, ইতা করলে অইতো নায়। ফুড়ি কিন্তু তুমার বাড়িত দিলাইতাম, তুমার ফুয়ার বউ হিসাবে। আমি আতর আলীর লগে মাতিয়া জানাইমুনে রে বাবাই। ও আব্বা, ভাইসাবর লগে আর মাতা লাগতো নায়, ভাইসাব এমনেউ রাজি অইবা। না রে গো মাই, বিয়া শাদির কারবার বুঝছো নি, মাতি লাগবে যেন। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। ভালা আছইন নি? ভালা আছি বাবা, ভালা আছি। আলহামদুলিল্লাহ। এরে বিয়াই, কইছলাম কিতা জানো নি? আনুষ্ঠানিকভাবে বুঝছো না নি, দুইজন মানুষ লইয়া আমার বাড়িত আও না কেনে, কইন্যা দেখিয়া উখিয়া মাত কথা একটু ফাইনাল করিলাম অনে। আচ্ছা ভাইসাব, আমার ফুয়া তো 4 সপ্তার লাগি আইছে, যত তাড়াতাড়ি পারা যায় আপনার বাড়িত যাইমু। ও ভাইসাব, আইও ঘরো, মাত আছে তুমার লগে। আচ্ছা, চাচা, তে বইয়া মাতউক্কা, আমি যাইরাম ঘরো। আচ্ছা রে বাবা। আসসালামু আলাইকুম। আচ্ছা। দেখরায় নি, ফুয়া এমনে আসের বিয়ার কথা বুঝছো না নি। এরে, একটা জিনিস মনো রাখবায়, আমার ফুড়ি যদি তুমি আনো, সমস্যা অইতো নায়। আমার ফুড়িয়ে সংসারে গুছাইয়া রাখবো, বুঝছো না নি? যাইরাম গি, আমি বাকিকুর অতারে ধরতাম অইবো। ইতায় যা যন্ত্রণা কররা, তাড়িয়া খালি করিলিছইন, বুঝছো না নি? ধরিয়া টেকা অগুন আদায় করতাম অইবো। তে যাই গি? আচ্ছা। আমি কিন্তু তুমার অপেক্ষা করমু। আচ্ছা, আমি দুই একর মাঝে যাওয়ার ব্যবস্থা করমু। ওই, ওই, যাই গি বিয়াই। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হায়, আর কত তাড়িয়ায় জারতো, তাড়িয়ায় জারের না, বুরু মিয়া তাড়িয়া উড়িয়া খালি অই গেছে। ওয়ালাইকুম সালাম। যে এড়ানি দিলে আমার সামনে, কিতা রে কমরুদ্দিন, বুঝলাম না বিষয়। এড়ানি দিয়া মনে করো নি টেকা যাইবো গি? টেকা যাইতো নায়। এরে, আমার তাড়িয়ায়ও জারের না, তাড়িয়াও খালি। সারা মাল শেষ। এরে, মনো আছে নি? এক সপ্তা, এক সপ্তা পার অইতো পারতো নায়। এক সপ্তা যুদি পার অয়, তে বুরু মিয়া কিন্তু সিনার উপরে উঠি যিবা। ইয়া আল্লাহ, ইয়া আল্লাহ। ই আমারে শ্রম দিরায় কেনে? এক সপ্তা টাইম দিছে, মনো আছে, মনো আছে। তবে আমারে প্রেশার না দিয়া নিজর উপরে প্রেশারটা লও আগে। তোরে প্রেশার না দিয়া আমার উপরে প্রেশার লইতাম, আমার কিওর প্রেশার? আমি বুঝলাম না নি কুন্তা, মনে করছো বাকি খাইয়া আমি তুমার কাছে দুর্বল? না, দুর্বল নায়। হেরে, আতর আলী বিদেশ থাকি আইতে না আইতেউ ফুরি পিছে লাগাই দিলে। হেরে চা কমরুদ্দিন, তুই আমার লগে চালাকিতি করিস না, বুরু মিয়ার লগে না চালাকিতি। এরে হুন, আমার সরকাত তেল না দিয়া তোর সরকাত তেল দে। তোর সরকাত তেল দিলে লাভ অইবো। তুই আমারে ঠকতে চাইরে, আমার টেকা মারি দিতে চাইরে। এক সপ্তা, এক সপ্তা কিন্তু যাইবো গি বেচারি। মনো আছে, এক সপ্তা। আগে আমার কান হুনতে পুরাটা। তুমার ফুরি আর আতর আলী রাস্তার মাঝখানো উবাইয়া প্রেম সাগরে হাবুডুবু খাইরা, বুঝছো নি? খালি আমি দেখছি না, গাঁওর মাইনষেও দেখছইন, সাক্ষী বউত। ওই, ওই, সাক্ষী খালি তুই কেনে? ই দেশরে সাক্ষী করিয়া আমার ফুরির বিয়া দিমু, আমার ফুরির বিয়ার মাত চলের। তুই কিতা দেখছস? আরো গাঁওর মানষে আরো কত কিছু দেখছে। তুই হিবায় খাইছস না, আমার লগে খাইয়া। এখন তুই চাইরে ঘুরাইয়া ফেসাইয়া বুরু মিয়ার বাঁশ বুরু মিয়ার বায়দি হারাই দিতে। পারতে নায়, পারতে নায়। এক সপ্তার ভিতরে টেকা দিবি। আমার দোকানো তাড়িয়া খালি, একটা কুন্তা নাই। বুঝলাম না, ইলান কিলা অইবো, হ্যাঁ? আমরা জানলাম না, হুনলাম না, তুমি বিয়া ঠিক করিলিলায়। হুঙ্গা বাকিকুর, তুই জানিয়া কিতা করতে? ফুরি আমার, বিয়া দিতাম আমি, আমার ফুরিয়ে প্রেম করের, সবতা আমি জানি। তুই যেখান করতে ওখান কর, তুই বাকিকুর, তুই আমার টেকা দে, তুই আমার টেকা দিতে এক সপ্তা না নি, এক সপ্তার ভিতরে দেওয়া লাগবো। কিন্তু বিয়ার আগে রাস্তাঘাটো উবাইয়া হাবুডুবু খেলা প্রেম সাগরো, ইটা ঠিক নি? ঠিক, ইটা ঠিক। তোর লাখান বাকিকুরও ঠিক অইতো না পারে, কিন্তু বুরু মিয়ার লাগি ঠিক আছে। কারণ বুরু মিয়া খালি বাঁশ হারায়, বাঁশ ঢুকায়, বুঝছস না নি? এরে হুন, এক সপ্তা টাইম দিছি, টেকা গুনতা দিলাইস। আর হুন, আমার ফুরি আতর আলীর লগে বিয়া ঠিক অই গেছে। এখন তুমরা গাঁওর মানষে যুদি সকলটিনতে পিছেদি টানো, হে একলা টানবো বায়দি, কুন্তাউ অইতো নায়। এক সপ্তা টাইম দিলাম, এক সপ্তার ভিতরে টেকা দিলাইবায়, এক সপ্তার ভিতরে টেকা দেও না, তে দেখবায় বুরু মিয়া কিতা করইন। দোকানর বায়দি চাইতাম পারি না, এমনে আক্কারি বেল্লারি, বুঝছো না নি, হৃদয় ফাটি যায়, তাড়িয়া খালি আমার, হুঙ্গা বাকিকুরর ঘরো বাকিকুর। কমরুদ্দিন রে, পেচ লাগাইতে চাইলে, পারলে না। হ্যাঁ, অত বড় একটা সুযোগ গেল। বুরু মিয়ারে যুদি পেচটা লাগাইতে পারতে, তে আরামে কটা দিন খাইতে পারতে বাকি। কিন্তু পারলে না। না, কমরুদ্দিন, তোর দ্বারা কুন্তা অইতো না। ভাইসাব, ফুড়িগু তো আমার খুব মায়ার। আলহামদুলিল্লাহ বইন, আপনার ফুড়ি আপনার গেছে মায়াত আছিল, আমার বাড়িত গেলেও আমার গেছে মায়াত থাকবো। মাওই, আপনে কুনু চিন্তা করবা না, এখন থাকি আমার আব্বার দুই ফুড়ি, আর তাইন আমরার বাড়িত বউ হিসাবে যাইতা না, ফুড়ি হিসাবে যাইবা। মাই গো, ইখান আমি জানি, বুঝছো না নি? এরে, তুমার আব্বা আর আমি ফুরবালার বন্ধু, একলগে চলাফিরা করছি, বুঝছো না নি? কিন্তু আমার একটা সমস্যা অইলো গি, অউ দোকান এখান দিয়া, বুঝছো না নি, আমি বড় বেশমর মাঝে পড়ছি, বুঝছো না নি? অখন মানুষ আইয়া বাকি নেয়, আর বাকি খাইয়া, বুঝছো না নি, টেকা দেয় না, বুঝছো নি, বাকিকুরর গেছে পড়ি গেছি। অখন আমি চাইরাম, বুঝছো না নি, সুন্দর শৃঙ্খলায়, আর বাকি তো দিতাম নায়, সুন্দর শৃঙ্খলায় চাইরাম আমার ফুড়িগুতা যুদি তুমাতানর ঘরো যায়গি, অউ আমার সুখ আর কি। ও চাচা, আমি কইরাম আর কি, আতর আলী ভাই আমারে 2 দিন বাদে অউ সৌদি আরব নিবাগি। তো আমি চাইরাম আর কি, যাওয়ার আগে তান বিয়াটা খাইয়া যাইতাম। খাইবে রে বা, খাইবে। ভাইসাব, তার এক কাম করউক্কা, বিয়ার দিন তারিখটা ঠিক করিলাও। ওই, ওই, ঠিক করমু রে বা। আমি আছি আরেক ঝামেলার মাঝে। আমি বাকিকুরর গেছে টেকা যে পাইতাম, অউ টেকাগুনতা যুদি তুলি দিতাম পারি, বুঝছো না নি? তে বিয়াত একটা হেল্প অইবো, খরচর ব্যাপার আছে না নি? স্টেজ বানতাম, ডেক ডেস্কি, বুঝছো না নি? একটু আনুষ্ঠানিকভাবে ফুড়িরে বিয়া দিতাম না নি? বুরু মিয়ার ফুড়ি করি কথায়। বিয়াই, বিয়া আর ব্যবসা এখানো মিলাইন না যেন। ওই বিয়াই, ব্যবসা আর বিয়া, ই দুই জিনিস একলগে মিশাইতাম না। তবে আমি শপথ করছি, বুঝছো না নি? আগে বাকির টেকা তুলমু, তার বাদে যেতা অইবার অইবো। আরে রে, আরেকটা কথা, যুদি দোকান আমি জমাইতাম পারি, তে লেখিয়া থইমু, বুঝছো না নি? আইজ নগদ